아, 물론 제대로 확인을 안 한 내 잘못이기도 하지만 아니 충분히 의심할 만한 상황이었잖아요. 의심할 만한 상황이요? 입장 바꿔서 만약 제가 회장님이 대낮에 어떤 여자분이랑 호텔 객실에 올라가는 거를 봤으면요, 저는요 무턱대고 그런 오해 안 합니다. 거치한 김에 한 말씀만 올리겠습니다. 회장님은 아무리 납품 받는 갑이고 이 마광숙이는 볼품없는 을이지만 사람 그렇게 무턱대고 의심하고 색안경 끼고 보는 거 아닙니다. 그런 게 바로 갑